మనం ముక్కు గట్టిగా చీస్తే చెవులు బ్లాక్ అయిపోయి సరిగా వినపడవు, లేకపోతే బుర్ర డిమ్గా అవుతుంది. ఎందుకో తెలుసా? రొంప పట్టినప్పుడు నోసు బ్లాక్ అవుతుంది. ముక్కుకి ఇటు అటు ఉన్న గోడలు దలసర ఎక్కువైపోయి హోల్స్ చిన్నవి అయిపోతాయి. దాంతోపాటు లోపల నాజల్ క్యావిటీలో ఉన్న లిక్విడ్ ఆ హోల్స్ మధ్యలో పెరిగిపోయి గాలి తీసుకోవడానికి ఇబ్బందిగా ఉంటుంది. గట్టిగా చీదినప్పుడు లోపల లంగ్స్లో నుంచి ఎయిర్ గాలి నాజల్ క్యావిటీ ద్వారా ప్రెజర్ ఇస్తే ఆ ప్రెజర్కి అందులో ఉన్న లిక్విడ్ బయటకు వస్తుంది అనమాట. కొన్నిసార్లు ఏమవుతుందంటే ఆ లిక్విడ్ చిక్కగా ఉండడం వల్ల, లేకపోతే నాజల్ వేసు బ్లాక్ అవ్వడం వల్ల గాలి మనం ఎక్కువ ప్రెజర్ ఇస్తే గట్టిగా చీదడం వల్ల మన లోపల నుంచి ప్రెజర్ ఇచ్చినప్పుడు ఆ గాలి ఏదో ఒక ద్వారం ద్వారా బయటకు రావాలని ట్రై చేస్తుంది. అలాగా నాజల్ క్యావిటీకి అనుసంధానంగా ఉన్న చెవుల యొక్క రంధ్రాల్లోకి ఆ గాలి వెళ్తుంది. అందుకే చెవులు మూసుకుపోతాయి.